జర్నలిస్ట్ టుడే న్యూస్ కి స్వాగతం. శ్రీ సంత్ సేవలాల్ మహారాజ్ ఆశయ సాధన కోసం గిరిజనుల కృషి చేయాలని గిరిజన సంఘం వనపర్తి జిల్లా కార్యదర్శి బాల్య నాయక్ స్పష్టం చేశారు. బుధవారం వనపర్తి జిల్లా కేంద్రంలో తెలంగాణ గిరిజన సంఘం ఆధ్వర్యంలో శ్రీ సంత్ సేవలాల్ మహారాజ్ 287వ జయంతిని ఘనంగా నిర్వహించారు. వనపర్తి జిల్లా కేంద్రంలో వందలాది మంది గిరిజనులు, మహిళలు, విద్యార్థులు, గిరిజన సంఘాల నాయకులు పాల్గొని భారీ ర్యాలీ నిర్వహించారు. ఉపాధి హామీ చట్టాన్ని యథావిధిగా అమలు చేయాలని ప్రభుత్వాన్ని డిమాండ్ చేశారు. ఈ కార్యక్రమంలో గిరిజన సంఘం జిల్లా మండల స్థాయి నాయకులు, యువకులు పాల్గొన్నారు.